ఫిల్టర్స్ వాడితే ముక్కు ఫిల్టర్స్ స్నోరింగ్ తగ్గిపోతుందా? ఇక్కడ చూపిస్తుంది ఏంటంటే స్నోరింగ్ తగ్గడానికి డివైసెస్ చాలా చోట్ల దొరుకుతున్నాయి. సో ఇలాంటివి మీరు కొనుక్కుంటున్నారు కాబట్టి నిజంగా మీరు యూజ్ అవుతుందా లేదా అని చెప్పడానికి. సో ఇలాంటి వాడితే అసలు యూజ్ ఉండదు, ఇంకా ఎక్కువైపోతుంది. మీకు బోల్డ్ ఫిజిక్స్ లాస్ తెలుసు, దాంట్లో బర్నౌలీస్ లా, పాల్విల్స్ లా, రేడియస్ తగ్గుతున్న కొద్దీ రెసిస్టెన్స్ పెరిగిపోతుంది, అది కూడా మీకు తెలుసు. సో ఇదంతా నేను చెప్తుంది మెడిసిన్ కాదు, ఫిజిక్స్ చెప్తున్నాను. ఇక్కడున్న ఏరియా మీరు క్లోజ్ చేసేస్తున్నారు ఫిల్టర్లతో, ఏరియా ఆఫ్ క్రాస్ సెక్షన్ రేడియస్ తగ్గిపోతుంది, లోపల ఎయిర్వే రెసిస్టెన్స్ పెరిగిపోతుంది. ఫిజిక్స్ దాంతో రెసిస్టెన్స్ పెరగడం ఏంటంటే చాలా కష్టపడి ఊపిరి తీసుకుంటున్నారని. ఇంకా మీరు ఊపిరి పెంచాలి కదా, స్నోరింగ్లో ఆక్సిజన్ తగ్గిపోతుంది. అందుకనే మెయిన్ కాజ్ ఆఫ్ హార్ట్ ప్రాబ్లమ్స్ ఇన్ స్నోరింగ్ ఎందుకు వస్తున్నాయి? ఆక్సిజన్ తగ్గిపోతుంది. దీనివల్ల ఇంకా ఆక్సిజన్ తగ్గిపోతుంది, రెసిస్టెన్స్ పెరుగుతుంది. కాబట్టి స్నోరింగ్ దేనివల్ల వస్తుందని కనుక్కోండి. ఒకవేళ ప్రాబ్లం ఉంటే ఈఎన్టీ డాక్టర్ దగ్గరికి వెళ్ళండి.